와라 이 겁뱅이들아! 내가 너희 모두를 막아내겠다! 물러서라! 이 땅은 너희 것이 아니다! 끝까지 싸우리라! 따뜻한 이야기의 공간에 오신 것을 진심으로 환영합니다. 마음을 울리는 특별한 이야기를 편안히 감상하시며 잠시 쉬어가세요. 여러분의 관심과 구독은 더 많은 감동과 새로운 이야기를 만드는 큰 힘이 됩니다. 북방의 뼈를 깎는 듯한 매서운 칼바람이 새하얀 설원을 무자비하게 휩쓸며 비명소리를 집어삼키고 있었다. 조선의 가장 고귀한 핏줄을 이어받은 적통, 공주 연화는 찢겨진 비단, 치맛자락을 움켜쥔 채 캄캄한 숲속을 향해 절박하게 내달렸다. 등 뒤로는 아바마마의 옥좌를 찬탈하고 일족을 무참히 도륙한 반정군의 횃불들이 마치 지옥에서 기어 올라온 악귀의 눈동자처럼 섬뜩하게 번뜩이며 그녀의 가녀린 숨통을 조여오고 있었다. 얼어붙은 나뭇가지가 비수처럼 창백한 뺨을 핥히고 붉은 선혈을 흩뿌렸지만 그녀는 끔찍한 고통조차 느낄 새 없이 품속에 깊이 감춰둔 옥새만을 미친 듯이 끌어안고 쉼없이 발걸음을 내디뎠다. 발목까지 푹푹 빠지는 차가운 눈구덩이 속에서 한없이 나약한 여인의 체력은 이미 바닥을 드러내고 있었다. 태부가 당장 찢어질 듯한 극심한 고통에 숨을 헐떡이며 잠시 걸음을 멈춘 찰나. 어둠을 갈라내는 섬뜩한 파공음과 함께 날아온 검은 화살 하나가 그녀의 가녀린 어깨를 아주 깊숙하게 꿰뚫었다. 아악 짐승처럼 처절한 비명과 함께 붉고 피가 하얀 눈밭 위로 왈칵 쏟아지며 참혹한 꽃을 피웠다. 지독한 충격에 중심을 잃은 연화의 몸은 속절없이 휘청거렸고 깎아지른 듯 험준한 호랑이 계곡의 낭떠러지 아래로 낡은 나뭇잎처럼 한없이 추락하기 시작했다. 뼈가 부서지는 듯한 끔찍한 고통과 함께 지독한 어둠이 그녀의 의식을 완전히 집어삼켰다. 눈보라가 쬐고 죽음처럼 고요한 아침 햇살이 핏빛 낭떠러지 아래를 차갑게 비추고 있을 무렵 거대한 체구의 사내 하나가 짐승의 뼈를 밟으며 묵묵히 산길을 내려오고 있었다. 그의 이름은 백호. 과거의 끔찍한 죄업을 짊어지고 이 버려진 북방의 척박한 땅으로 쫓겨나 짐승처럼 살아가는 고독한 사냥꾼이었다. 거친 곰 가죽을 대충 둘러쓴 그의 얼굴 절반에는 과거의 끔찍한 형벌을 증명하듯 흉측하고 깊은 칼자국이 길게 그어져 있어 맹수조차 눈을 피할 만큼 살벌한 기운을 풍겼다. 어젯밤 설치해둔 낡은 덫들을 하나씩 무심하게 확인하던 그의 예민한 후각에 짙고 비릿한 사람의 피냄새가 훅 끼쳐왔다. 제기랄. 어느 멍청한 놈이 내 사냥터에 기어들어와 귀한 짐승들을 다 쫓아내고 더러운 피를 흘리고 자빠진 거지. 백호는 몹시 퉁명스럽게 투덜거리며 피냄새가 진동하는 가파른 바위 틈으로 육중한 발걸음을 천천히 옮겼다. 그곳에는 화려한 금박이 수놓아진 찢어진 붉은 비단 옷을 입은 한 여인이 피투성이가 된 채 처참하게 널브러져 있었다. 북방의 미천한 백성들은 평생 구경조차 할 수 없는 최고급 명주실로 짠 고귀한 의복이었으나 지금은 그저 짐승의 뱃속에 들어가기 직전에 비참한 먹잇감에 불과해 보였다. 백호는 무심한 눈길로 여인의 곁에 쪼그려 앉아 거친 손으로 그녀의 어깨에 꽂힌 화살촉을 살폈다. 독이 잔뜩 발린 관군의 살수용, 화살이군. 대체 무슨 지독한 원한을 샀길래 이 험악한 낭떠러지까지 쫓겨와 처참하게 죽어가는 건지. 그는 채챔 혀를 차며 여인의 시신을 뒤집어 감나가는 놀이개라도 챙길 심산으로 그녀의 품을 거칠게 더듬었다. 바로 그 순간
꽁꽁 얼어붙은 여인의 창백한 입술 사이로 아주 가늘고 희미한 숨결이 새어나오며 그녀의 몸이 미세하게 파르르 떨렸다. 놀랍게도 이 끔찍한 눈구덩이 속에서 밤새도록 피를 흘리고도 짐승처럼 끈질기게 목숨을 부지하고 있었던 것이다. 백호는 귀찮은 일에 엮이기 싫어 그냥 모른 척 발길을 돌리려 했으나 여인의 꽉 쥔 창백한 손이 그의 거친 바지가랑이를 간절하게 움켜쥐었다. 살려주시오. 제발 나를 이 끔찍한 지옥에서 살려만 준다면 그대가 원하는 금은 보화는 물론이고 천하의 모든 권력을 기꺼이 내어주겠소. 끊어질 듯 위태로운 목소리였지만 그 안에는 세상을 호령하던 왕족 특유의 오만함과 절대적인 위엄이 여전히 뼛속 깊이 배어 있었다. 백호는 어이가 없다는 듯 헛웃음을 피클리며 무자비하게 그녀의 손을 뿌리쳤다. 보아하니 곱게 자란 어느 양반집 귀한 여식인 모양인데 목숨이 경각에 달린 주제에 어디서 함부로 거드름을 피우며 권력을 운운하는 건가. 여기는 짐승의 법칙만이 존재하는 척박한 삭풍산이고 내 놈의 그 잘난 금은 보화는 이 얼어붙은 산속에서 입값만도 못한 쓰레기일 뿐이야. 냉혹한 사내의 거절에 연화의 두 눈에 차오르던 마지막 희망의 빛마저 허무하게 꺼져가며 그녀는 다시 깊은 수마 속으로 속절없이 가라앉았다. 죽어가는 여인을 차가운 눈밭에 매정하게 내버려 둔 채 뒤돌아서 걸음을 옮기던 백호는 문득 그녀의 품에서 희미하게 빛나는 영롱한 푸른 빛에 옥새 자루를 발견하고 발걸음을 멈칫했다. 저토록 화려하고 거대한 옥새는 오직 조선의 가장 높은 옥좌에 앉은 자만이 빌을 수 있는 절대적인 상징이었다. 도대체 이 여인은 누구길래 일국의 국본을 품고 이 험준한 산골짜기까지 비참하게 도망쳐 온 것인가. 기묘한 호기심과 알 수 없는 충동에 사로잡힌 백호는 결국 거친 한숨을 내쉬었다. 이봐, 얌전히 죽어주면 내 손바닥에 피를 묻힐 일도 없을 텐데 지독하게 운도 없는 사내로군. 나는 관군에게 쫓기는 귀찮은 송장을 치워주는 자비로운 의원 따위가 절대 아니라고. 백호는 무심하게 투덜거리면서도 거대한 두 팔로 피투성이가 된 연화의 몸을 깃털처럼 가볍게 번쩍 안아 올렸다. 뼛속까지 파고드는 혹독한 추위 속에서 그녀의 몸은 이미 뻣뻣하게 굳어가고 있었지만 심장 부근에서 전해지는 미세한 온기만이 그녀가 아직 살아있음을 처절하게 증명하고 있었다. 그는 자신의 더럽고 냄새나는 거친 곰 가죽, 망토를 벗어 여인의 가녀린 몸을 짐승처럼 대충 둘러싸고는 가파른 산길을 거침없이 성큼성큼 오르기 시작했다. 얼마의 시간이 흘렀을까. 매서운 눈보라를 뚫고 험준한 산비탈을 한참이나 올라간 끝에 코끝을 찌르는 지독한 짐승의 피냄새와 매캐한 화로 연기가 진동하는 어두운 동굴 입구에 다다랐다. 그곳은 인간의 온기라고는 전혀 찾아볼 수 없는 짐승의 뼈와 낡은 무기들만이 아무렇게나 널브러져 있는 고독한 사냥꾼의 비참한 은신처였다. 백호는 동굴 구석에 깔아둔 거친 마른 집단 위로 연화의 피투성이 몸을 무자비하게 툭 던져버렸다. 털썩. 바닥에 내동팽이 쳐진 끔찍한 충격에 연화가 짐승처럼 고통스러운 신음을 엿게 토해내자 그는 아궁이에 타다 남은 장작불을 거칠게 헤집으며 아주 무심한 시선으로 여인의 상처를 내려다보았다. 망할. 화살촉이 생각보다 뼈마디 아주 깊숙한 곳까지 잔혹하게 파고들었군. 도끼가 벌써 핏줄을 타고 퍼지기 시작했으니 이대로 두면 내일 아침 해를 보기도 전에 뻣뻣하고 차가운 송장이 될 게 뻔해. 그는 짐승의 배를 가를 때나
쓰는 투박하고 예리한 단검을 꺼내 화로의 시뻘건 불길 속에 무자비하게 쑤셔 넣었다. 쇠가 달아오르는 섬뜩하고 기괴한 소리가 동굴 안을 스산하게 채우는 동안 연화는 끓어오르는 극심한 열병과 뼈를 깎는 지독한 통증 속에서 식은 땀을 뻘뻘 흘리며 사시나무처럼 몸을 심하게 떨고 있었다. 고귀한 제왕의 핏줄이 일개 미천한 사냥꾼의 소나귀에 목숨을 의탁하게 된 참담한 순간이었다. 내가 도대체 무슨 부귀영화를 누리겠다고 이 귀찮고 거추장스러운 혹덩이를 함부로 주워온 건지 참으로 후회막급이로군. 백호는 살이 타는 듯 붉게 달아오른 단검을 거칠게 집어들고 여인의 상처 부위를 덮고 있는 찢어진 비단옷을 짐승의 가죽을 벗기듯 우악스럽게 찢어버렸다. 감히 어느 지엄한 안전이라고 이따위 불경한 짓을. 고통 속에서도 수치심을 느낀 연화가 발작하듯 몸을 비틀었지만 백호의 두꺼운 무릎이 그녀의 몸통을 바위처럼 단단하게 억누르며 그 알량한 저항을 단숨에 제압해버렸다. 곧이어 시뻘건 칼날이 여인의 피 묻은 어깨를 자비 없이 파고들자 짐승의 울부짖음 같은 처절한 비명이 얼어붙은 삭풍산의 밤하늘을 잔혹하게 찢어 발겼다. 지독한 열병과 뼈를 부수는 듯한 고통 속에서 며칠의 시간이 흘렀는지 알 수 없었다. 연화는 천근만근 무거운 눈꺼풀을 힘겹게 들어 올리며 희미한 의식의 끈을 간신히 부여잡았다. 시야에 들어온 것은 골의 화려하고 아늑한 전각이 아니라 짐승의 썩은 피 냄새와 퀴퀴한 곰팡내로 가득한 어둡고 습기 찬 동굴의 천장이었다. 그녀의 핏기가 가신 창백한 몸 위로는 벼룩이 득실거리는 낡고 거친 짐승 가죽 망토가 아주 무겁게 덮여 있었다. 대체 과인이 왜 이런 끔찍한 지옥의 구렁텅이에 버려져 있는 것인가? 흐릿한 기억의 파편들이 핏빛 눈보라와 함께 서서히 밀려왔다. 그녀가 간신히 숨을 헐떡이며 주변을 살피려던 찰나 타다 남은 화로의 붉은 불빛 너머로 거대한 산덩이 같은 사내의 섬뜩한 그림자가 일렁거렸다. 짐승의 생고기를 거칠게 씹어 삼키던 백호가 그녀의 옅은 인기척을 느끼고 아주 서늘한 눈빛으로 고개를 돌린 것이다. 불빛에 희미하게 드러난 그의 얼굴 절반은 잔혹하게 그어진 깊은 흉터로 참혹하게 일그러져 있어 마치 저승에서 갓 튀어나온 악귀처럼 보였다. 연화는 본능적인 공포에 질려 찢어질 듯한 비명을 토해내려 했지만 바싹 타들어간 메마른 목구멍에서는 그저 바람 빠지는 듯한 처참한 쉰신음 소리만이 간헐적으로 흘러나올 뿐이었다. 백호는 입가에 묻은 짐승의 핏물을 더러운 소매로 쓱 닦아내고는 두려움에 떠는 그녀를 향해 아주 느릿느릿 다가왔다. 그의 굳은 살 박인 투박한 손에는 여전히 시퍼렇게 날이 선 사냥용 단검이 무섭게 번뜩이고 있었다. 네, 이놈 감히 여기가 어디라고. 그따위 흉측한 흉기를 함부로 들이미는 것이냐. 당장 그 칼을 거두고 땅에 엎드려 조아리지 못할까. 연화는 사시나무처럼 바들바들 떨면서도 왕족 특유의 뼛속 깊은 오만함을 끝내버리지 못하고 갈라진 목소리로 매섭게 호통을 쳤다. 그러나 백호는 콧방귀조차 뀌지 않고 아주 무심하게 그녀의 피투성이 어깨 위로 단검을 들이밀었다. 목숨이 당장 오늘 내일하는 불쌍한 송장 주제에 아주 주둥이만 살아서 헛소리를 퀭퀭 짓거리는군. 곱게 자란 귀한 양반집 여식인 모양인데 여기는 내년에 그 오만한 명령이 통하는 따뜻한 기방이나 화려한 대궐이 절대 아니야. 백호는 비웃음이 가득 찬 차가운 목소리로 매몰차게 쏘아붙이더니 그녀의 찢어진 비단옷을 단검으로 우악스럽게 마저 찢어내렸다.
악연화가 지독한 수치심에 몸부림을 쳤지만 그는 한치의 망설임도 없이 산에서 직접 케어지식인 정체불명의 쓰디쓴 흑녹색 약초 더미를 상처 부위에 사정없이 처발랐다. 살이 타들어가는 듯한 극심한 고통에 연화는 굵은 눈물을 왈칵 쏟아냈다. 무엄하다. 내 기필코 살아서 한양으로 다시 돌아가면 내 놈의 천한 삼족을 남김없이 참수하고 이 빌어먹을 더러운 산골짜기를 모조리 전부 불태워 버릴 것이다. 연화는 뼛속 깊이 새겨진 수치심과 분노로 온몸을 부들부들 떨며 참혹한 저주를 짐승처럼 퍼부었다. 평생토록 궐의 수많은 궁녀들에게 둘러싸여 손끝 하나 찬물에 담그지 않고 온실 속의 귀한 화초처럼 고결하게 살아왔던 그녀였다. 그런 조선의 지엄한 공주가 이토록 냄새나고 미천한 천둥벌거숭이 짐승 같은 사내에게 옷이 찢기고 몸을 내보이는 끔찍한 치욕을 겪다니. 차라리 당장 혀를 깨물고 죽는 것이 100번 낫다는 참담한 생각마저 뼈저리게 들었다. 참수든 뭐든 일단 내 더러운 목숨줄이 붙어 있어야 할 수 있는 소리지. 죽어가는 짐승도 너처럼 시끄럽게 울부짖지는 않겠다. 백호는 그녀의 살벌한 협박에도 눈 하나 깜짝하지 않고 아주 퉁명스럽게 대꾸하며 더러운 물수건으로 손에 묻은 진득한 피를 툭툭 닦아냈다. 그는 어두운 동굴 구석에 아무렇게나 내팽개쳐 두었던 핏물이 뚝뚝 떨어지는 정체불명의 붉은 짐승, 내장 한 덩이를 덥석 집어들더니 바들바들 떠는 연화의 뺨 옆으로 아주 무심하게 툭 던져버렸다. 역겨운 짐승의 피비린내가 확 끼쳐오자 연화는 헛구역질을 하며 황급히 고개를 돌렸다. 이것이 도대체 무슨 해괴망측한 짓이냐. 배고프면 그거라도 씹어먹고 당장 억지로라도 기운이나 차려. 도끼가 온몸을 타고 도는 데다 밤새도록 피를 쏟고 흘렸으니 안 그러면 내일 아침 해를 보기도 전에 그 잘난 양반 체면 지키다가 꼼짝없이 허무하게 굶어 죽을 테니까. 백호는 눈보라가 치는 동굴 밖을 무심하게 응시하며 차갑고 메마른 음성으로 일갈했다. 조선 최고의 수라상만을 받아오던 연화에게 생피가 뚝뚝 떨어지는 짐승의 내장을 먹으라는 것은 참으로 상상조차 할 수 없는 극도의 끔찍한 모욕이었다. 그녀는 덜덜 떨리는 창백한 두 손으로 코를 틀어막으며 살벌한 원망이 깃든 독한 눈빛으로 사내를 노려보았다. 치워라. 과인은 굶어 죽는 한이 있더라도 이따위 미천한 짐승의 더러운 찌꺼기는 절대 입에 대지 않을 것이다. 연화가 마지막 남은 기력을 쥐어짜내어 날카롭게 소리치며 피투성이 내장 덩어리를 멀리 걷어찼다. 흙바닥에 처박힌 붉은 고깃 덩어리를 보며 백호는 짧게 혀를 차더니 아무런 미련도 전혀 없다는 듯 자신의 낡고 거친 활시위를 묵묵히 정비하기 시작했다. 죽든 살든 이제 내년의 헛된 고집대로 마음껏 해보라는 무언의 경멸이었다. 차가운 동굴 바닥에 홀로 버려진 연화는 극심한 허기와 열병 속에서 시시각각 생명의 불씨가 처참하게 꺼져가는 것을 뼈저리게 느끼며 절망감에 휩싸였다. 칠흑 같은 밤이 깊어지자 북방의 혹독한 칼바람이 동굴 안으로 거침없이 밀려와 여인의 연약한 뼛속까지 잔인하게 파고들었다. 뱃속을 무자비하게 긁어대는 듯한 끔찍한 기아의 고통이 오만했던 공주의 헛된 자존심을 서서히 갈갈 까먹기 시작했다. 이렇게 아무도 모르는 차가운 변방의 동굴에서 한 줌의 얼어붙은 흙으로 꼼짝없이 허무하게 썩어갈 수는 절대 없었다. 아바마마의 억울한 원수를 갚고 찬탈자의 옥좌를 기필코 되찾아 피비린내 나는 복수를 완성해야만 했다. 살아야 한다. 무슨 끔찍한 짓을 해서라도.
설령 짐승의 더러운 피를 마시고 흙바닥을 비참하게 기어다니는 한이 있더라도 반드시 살아서 돌아가야만 했다. 연화는 파르르 떨리는 창백한 입술을 꽉 깨물고는 더러운 흙바닥을 무릎으로 기어 자신이 아까 멀리 걷어찼던 그 붉은 고깃덩어리를 향해 아주 처절하게 다가갔다. 먼지와 흙이 잔뜩 묻은 비릿한 짐승의 생내장을 두 손으로 꽉 움켜쥔 순간 뜨거운 피눈물이 그녀의 뺨을 타고 속절없이 흘러내렸다. 조선의 가장 고귀한 태양이었던 여인이 척박한 야생의 밑바닥으로 처참하게 굴러 추락하여 짐승과 다름없는 잔혹한 생존의 법칙에 철저히 굴복하는 순간이었다. 그녀는 두 눈을 질끈 감고 비린내가 지독하게 진동하는 질긴 고기를 어금니로 미친 듯이 질겅질겅 씹어 억지로 좁은 목구멍으로 거칠게 우겨 넣었다. 우읍. 속이 뒤틀리는 끔찍한 역겨움에 수차례나 핏물을 개워내고 토해내면서도 그녀는 결코 고기를 삼키는 것을 멈추지 않았다. 도끼와 열병으로 만신창이가 된 여인의 그토록 지독하고 질긴 생의 의지를 어둠 속에서 묵묵히 지켜보던 백호의 흉터. 난 험악한 얼굴에 처음으로 미세한 파동이 일었다. 평생 산짐승처럼 버려져 무의미한 살생만을 반복해오던 고독한 사냥꾼의 건조한 심장에 이토록 무모하고 독한 여인의 불꽃 같은 집념이 묘한 울림을 던진 것이다. 그렇게 가장 고귀한 여인과 가장 미천한 사내의 잔혹하고 기묘한 동거는 짐승의 피비린내와 함께 서서히 북방에 얼어붙은 밤을 무겁게 태우며 시작되고 있었다. 핏빛 달빛이 먹구름 사이로 아주 스산하게 스며들던 깊은 밤. 사풍산의 무거운 정막을 깨고 서늘한 발걸음, 소리들이 하얀 눈밭을 잔인하게 짓밟으며 은밀하게 다가오고 있었다. 연화가 가파른 절벽에서 추락할 때 흘렸던 선명한 핏자국을 집요하게 추적해 온 반정군의 흉악한 정예 살수들이 마침내 백호의 동굴 근처까지 당도한 것이다. 검은 복면을 쓴 수십 명의 그림자들은 독을 바른 예리한 장검을 뽑아든 채 짐승의 썩은 피 냄새와 매캐한 연기가 흘러나오는 어두운 동굴 입구를 향해 조심스럽게 포위망을 좁혀갔다. 칠흑 같은 어둠 속에서 오직 끔찍한 사례만이 시퍼렇게 번뜩였다. 얕은 잠에 빠져있던 백호의 예민한 짐승 같은 두기가 어둠 속에서 미세하게 움찔거렸다. 동굴 밖에 차가운 눈보라, 소리 사이로 섞여 들어오는 아주 이질적이고 불길한 쇳소리, 마찰음을 단번에 알아차린 것이다. 젠장. 저 귀찮고 성가신 계집년 때문에 기어코 빌어먹을 살수, 불청객들이 내 조용한 사냥터까지 더러운 발을 들이밀었군. 그는 화로에 타다 남은 불씨를 거친 발로 짓밟아 완전히 꺼트리고는 곁에 놓아둔 육중하고 예리한 사냥용 도끼를 침착하게 꽉 집어들었다. 순식간에 칠흑 같은 완벽한 심연의 어둠에 휩싸인 동굴 안은 숨막히는 긴장감으로 잔혹하게 얼어붙기 시작했다. 아궁이의 붉은 불이 갑자기 꺼지며 찾아온 섬뜩한 어둠과 지독한 냉기에 열병을 앓던 연화가 화들짝 놀라 눈을 떴다. 극심한 공포가 거세게 밀려와 그녀가 헛바람을 들이켜며 본능적으로 신음을 뱉으려던 순간 무언가 크고 거칠고 투박한 손바닥이 칠흑 어둠 속에서 불쑥 튀어나와 그녀의 입을 아주 단단히 틀어막았다. 쉿. 당장 살고 싶으면 미세한 숨소리조차 절대 내지 마. 밖에 피비린내. 나는 미친 늑대 새끼들이 잔뜩 몰려왔으니까. 백호의 차갑고 서늘한 속삭임이 연화의 귓가를 스치자 그녀는 직감적으로 반정군의 끔찍한 추격대가 마침내 자신을 턱 밑까지 바짝 쫓아왔음을 뼈저리게 확실히 깨달았다. 훈련된 정예 살수들이
붉은 횃불을 높이 쳐들고 동굴 안으로 아주 조심스럽게 진입했다. 하지만 밖에서 매섭게 불어오는 거센 칼바람 탓에 횃불은 금세 푸르르 허무하게 꺼져버렸고 그들 역시 빛 한 점 없는 완벽한 심연의 어둠 속에 꼼짝없이 갇혀버리고 말았다. 수년 동안 이 좁고 복잡한 동굴을 자신의 안방처럼 자유롭게 누비며 살아온 짐승 같은 사냥꾼과 지형을 전혀 모른 채 갑작스러운 어둠에 극도로 당황한 불청객 암살자들. 절대적으로 불리해 보이던 이 끔찍한 전세는 역설적이게도 칠흑 같은 어둠이 짙게 깔림과 동시에 가장 완벽하고 잔혹한 사륙의 사냥터로 완전히 뒤바뀌어 버렸다. 베코는 미세한 소리 하나 없이 맨발로 험한 바위벽을 타고 올라 짙은 암흑 속에서 숨죽이며 다가오는 적의 머리 위로 맹수처럼 거침없이 몸을 날렸다. 퍽! 어둠을 날카롭게 가르고 날아든 묵직한 사냥용 도끼가 맨 앞장서던 살수의 정수리를 자비 없이 산산조각냈다. 비명조차 지르지 못하고 붉은 피를 뿜으며 쓰러지는 둔탁한 소리에 놀란 살수들이 일제히 허공을 향해 시퍼런 칼을 미친 듯이 휘둘렀으나 베코는 이미 채채처럼 날렵하게 몸을 굴려 혼란스러운 적들의 등 뒤로 완벽하게 스며든 직후였다. 이곳은 연약한 궁궐이 아니라 짐승의 피와 뼈로 얼룩진 야생의 심장부였다. 거쿠당탕 보이지 않는 짙은 공포 속에서 뼈가 잔인하게 부러지고 살이 찢기는 참혹한 파열음이 연달아 터져 나왔다. 베코는 눈먼 짐승처럼 시퍼런 칼을 마구잡이로 휘두르는 적들의 허점을 무섭게 파고들어 억센 맨손으로 목뼈를 단숨에 꺾어버리거나 예리한 짐승 뼈 단검으로 심장을 정확히 쑤셔 박았다. 그의 거친 호흡과 함께 뿜어져 나오는 지독한 살기는 그 어떤 잔혹한 맹수보다도 훨씬 더 압도적이었다. 연화는 구석의 낡은 집단에 잔뜩 웅크린 채 덜덜 떨며 눈앞의 암흑 속에서 끔찍한 비명과 함께 붉은 시신들이 집단 위로 처참하게 내동댕이 쳐지는 소리를 들어야만 했다. 그러나 잔혹한 살수대장은 호락호락하게 당하고만 있을 멍청한 놈이 아니었다. 어지러운 혼전 속에서 부하들이 처참하게 썰려나가는 동안 그는 짙은 암흑 속에서 유일하게 미세한 떨림을 내뱉고 있는 연화의 옅은 기척을 독사처럼 예리하게 잡아냈다. 저쪽 구석에 공주년이 숨어 있다. 대장의 살벌한 외침과 함께 허공을 가르는 차가운 장검이 연화가 웅크리고 있는 낡은 집단을 향해 무자비하게 쇄도에 들어왔다. 죽음의 날부치가 코앞까지 다가온 끔찍한 찰나. 연화는 찢어질 듯한 비명조차 지르지 못하고 공포에 질려 두 눈을 질끈 감았다. 이제 정말 모든 것이 여기서 끝이라고 비참하게 체념하는 순간이었다. 챙그랑 소름 끼치는 서늘한 쇳소리와 함께 연화의 눈앞에서 거친 붉은 불꽃이 번쩍 튀어올랐다. 자신을 베려던 대장의 칼날을 거대한 산덩이 같은 베코가 맹수처럼 거칠게 몸을 던져 무거운 도끼 자루로 아슬아슬하게 막아낸 것이다. 그의 넓고 단단한 등판이 연화의 연약한 몸을 거대한 방패처럼 아주 완벽하게 감싸 안고 있었다. 잿간놈들이 감히 남의 귀한 사냥터에 기어들어와서 어디다 함부로 더러운 칼질이야. 베코는 칠흑 어둠 속에서 야수처럼 포효하며 도끼를 거세게 쳐올려 대장의 장검을 튕겨내고는 그대로 묵직한 발차기를 날려 그의 복부를 자비 없이 박살내버렸다. 그 악피를 왈칵 토하며 나가떨어진 대장을 끝으로 마침내 좁은 동굴 안을 맴돌던 참혹한 피비린내. 나는 전투가 허무하게 끝을 맺었다. 그 흉악하고 날고 기던 훈련된 반정군의 살수. 무리들이 일개 미천한 숲속의 흉터난 사냥꾼
단 한 명에게 짐승만도 못한 몰골로 완벽하게 도륙당해 버린 것이다. 백호는 바닥에 쓰러져 아직 미세하게 숨이 붙어 있는 자들의 숨통을 무자비하게 하나씩 밟아 끊으며 동굴의 거친 바닥을 붉은 피로 잔인하게 물들였다. 그의 등 뒤에서 숨죽이고 있던 연화는 그 무시무시한 야만적인 사륙의 현장 앞에서 깊은 경악을 금치 못했다. 끔찍하고 피비린내 나는 학살이 완전히 끝난 후 백호는 부싯돌을 쳐서 차갑게 꺼져 있던 화로에 다시 붉은 불을 지폈다. 따스한 불빛이 동굴 안을 서서히 밝히자 머리끝부터 발끝까지 적들의 검붉은 피를 잔뜩 뒤집어 쓴 채 도끼를 늘어뜨리고 서 있는 백호의 참혹한 형상이 어스름하게 드러났다. 그는 피 묻은 소매로 뺨에 튄 핏방울을 아무렇지 않게 닦아내더니 여전히 구석에서 사시나무 떨듯 바들바들 웅크리고 있는 연화를 무심한 눈동자로 가만히 내려다보았다. 가장 천하고 끔찍한 야만적인 사냥꾼의 등 뒤가 아이러니하게도 세상에서 가장 안전한 요새처럼 느껴지는 참으로 기묘하고 낯선 순간이었다. 대체 내 놈들은 밖에서 얼마나 더러운 짓거리를 하고 다니길래 이 척박한 산골짜기까지 송장 냄새를 질질 풍기며 집요하게 찾아오는 거지. 백호는 구석으로 피투성이 시신들을 짐짝처럼 대충 거칠게 걷어차 버리고는 퉁명스럽게 뇌까렸다. 연화는 아직도 가슴을 잔인하게 짓누르는 생생한 사륙의 여운 탓에 굳게 얼어붙어 아무런 대답도 하지 못했다. 오만했던 제왕의 여식은 자신을 보호해줄 따뜻한 금군 하나 없는 야생의 잔혹한 현실 앞에서 비로소 절대적인 힘의 가치를 새롭게 깨닫고 있었다. 그녀는 창백한 입술을 꽉 깨물며 눈앞에 선 괴물 같은 사냥꾼의 그림자를 무척 절박한 눈빛으로 올려다보았다. 치명적인 살수의 맹독이 여인의 연약한 핏줄을 타고 다시금 거침없이 퍼져나가며 참으로 끔찍한 고통의 밤이 찾아왔다. 동굴 안에 잔혹했던 피비린내가 미처 체가시기도 전에 연화는 가쁜 숨을 헐떡이며 뜨거운 불덩이처럼 달아오른 몸을 사시나무 떨듯 격렬하게 떨기 시작했다. 백호가 거칠게 발라주었던 흑녹색 약초 더미는 표면적인 지혈에는 탁월했으나 뼛속 깊이 스며든 흉악한 맹독의 뿌리까지는 온전히 뽑아내지 못한 모양이었다. 낡은 짐승 가죽 망토를 아무리 겹겹이 덮어주어도 그녀의 입술은 서리가 내린 듯 시퍼렇게 질려갔고 이마에서는 차가운 식은땀이 비오듯 무섭게 쏟아지며 생명의 불씨를 꺼트리고 있었다. 아바마마, 제발 저를 무사히 구해 주시옵소서. 극도의 고통에 시달리던 연화가 참혹한 헛소리를 중얼거리며 짐승처럼 끔찍한 마른 기침을 토해냈다. 뼈를 부수는 듯한 끔찍한 통증을 끝내 이기지 못한 그녀는 스스로 혀를 깨물어 이 지옥 같은 생지옥에서 도망치려 발악했다. 피 묻은 검을 수건으로 조용히 닦아내던 백호가 그녀의 위험한 움직임을 눈치채고 순식간에 다가와 거친 손가락으로 연화의 턱관절을 강하게 틀어쥐었다. 혀를 깨물 틈조차 전혀 주지 않는 단단하고 억센 짐승의 악력이었다. 어디서 함부로 죽음을 입에 올려 내 목숨은 내가 살려둔 이상 오직 내 허락이 있어야만 끊을 수 있다. 백호의 차가운 호통에도 연화의 탁해진 두 눈동자에는 더 이상 오만한 공주의 자존심 따위는 조금도 남아있지 않았다. 그녀는 파르르 떨리는 가녀린 양손을 힘겹게 들어올려 핏물이 채 마르지 않은 사냥꾼에 투박하고 더러운 짐승 가죽 옷깃을 몹시 간절하게 꽉 부여잡았다. 살려주시오, 제발.
과인을 온전히 살려주시오. 무슨 짓을 해서든. 내 비록 미천한 흙바닥을 비참하게 기어다니는 한이 있더라도 반드시 살아서 저들의 목을 치고 원수를 갚아야만 하오. 그것은 세상을 호령하던 제왕의 핏줄이 생전 처음으로 천안 사내의 발밑에 엎드려 목숨을 구걸하는 참담하고도 숭고한 맹세였다. 백호는 자신의 가죽옷을 꽉 틀어쥔 연화의 상처투성이 손을 무심하고 차가운 시선으로 말없이 내려다보았다. 독이 이미 명치 부근까지 짙게 번져 일반적인 산속의 흔한 지혈초 따위로는 절대 그녀의 끈질긴 목숨을 붙잡을 수 없는 절망적인 상태였다. 이 여인을 기적처럼 살려내려면 깊은 산을 넘어 저작거리의 큰 약방에나 가야 구할 수 있는 희귀한 천년 묵은 영약이 반드시 필요했다. 하지만 관군들의 서슬퍼런 추격이 턱 밑까지 바짝 좁혀져 오니 위험천만한 시국에 산을 훌쩍 내려가 저잣거리에 얼굴을 비치는 것은 곧 짐승의 아가리 속으로 스스로 걸어 들어가는 미친 짓이나 다름없었다. 그는 잠시 험악한 미간을 찌푸리며 낡은 활자루를 만지작거렸다. 평생을 이 끔찍하게 얼어붙은 사풍산에서 외로운 늑대처럼 홀로 살아온 그에게 이 귀찮고 거만한 공주년의 생사 따위는 원래 길가의 돌멩이보다 못한 하찮은 것이었다. 그러나 어둠 속에서 마주쳤던 그녀의 그 도끼 어린 눈동자. 짐승의 핏물을 개워내면서도 복수를 위해 어떻게든 생을 탐하던 그 처절한 불꽃이 자꾸만 백호의 무거운 심장을 묘하게 찔러왔다. 예스. 내가 살다 이딴 성가신 혹덩이 때문에 미친 산을 내려가게 될 줄이야. 백호는 거칠게 투덜거리며 마침내 자리에서 무겁게 일어났다. 여인을 살리기로 굳게 결단한 것이다. 그는 동굴 가장 안쪽의 어두운 구석을 파헤쳐 낡은 집단 아래 정성껏 깊이 숨겨두었던 커다란 괴짝 하나를 조심스럽게 꺼냈다. 그 안에는 백호가 수년 전 험준한 백두대간을 밤낮 없이 미친 듯이 뒤져 목숨을 걸고 힘겹게 잡아낸 천하의 둘도 없을 만큼 진귀하고 눈부신 하얀 호랑이의 거대한 가죽이 고스란히 담겨 있었다. 티끌 하나 없이 순백으로 빛나는 이 귀한 짐승 가죽은 그가 훗날 억울한 사면을 받아 북방을 완전히 떠나게 될 때를 대비해 유일한 희망처럼 목숨보다 귀하게 아껴두었던 그의 전 재산이자 마지막 남은 삶의 동아줄이었다. 백호는 아주 잠시 쓰디쓴 망설임을 삼켰다. 그러나 덜덜 떠는 연화의 창백하고 가련한 얼굴을 다시 한번 슬쩍 돌아본 그는 결국 이를 꽉 깨문 거친 턱을 우두둑 울리며 귀한 하얀 호랑이 가죽을 커다란 삼배 포대에 우악스럽게 쑤셔 넣었다. 얌전히 숨만 쉬고 있어. 운이 좋다면 해가 떨어지기 전에 그 잘난 양반들 약방에서 제일 비싼 산삼을 물고 돌아올 테니까. 백호는 피비린내 나는 동굴을 나서기 전 연화의 몸 위로 낡은 망토를 아주 꼼꼼하게 여며 덮어주었다. 그리고는 매서운 칼바람이 몰아치는 험준하고 가파른 산길을 향해 커다란 도끼 하나만을 맨 채 짐승처럼 거침없이 뛰어내려 갔다. 산길을 타고 내려온 마을의 낡은 장터는 평소보다 훨씬 더 소란스럽고 험악한 기운이 짙게 감돌고 있었다. 한양에서 급히 파견된 살벌한 관군들이 거리 곳곳에 단단한 방벽을 치고 오가는 백성들의 신분을 아주 거칠게 검문하고 있었기 때문이다. 도망친 역당의 수괴를 몰래 숨겨주거나 치료하는 자는 끔찍한 삼족을 멸하겠다는 잔혹하고 시퍼런 방문이 매섭게 펄럭이는 것을 보며 백호는 덮어쓴 두꺼운 곰 가죽을 얼굴 깊숙이 푹 눌렀었다. 그는 군관들의 의심스러운 눈초리를 짐승처럼 교묘하게 피해 다니며
변방 마을 구석에 가장 크고 은밀한 뒷골목, 약방문을 거칠게 확 열고 들어갔다. 기겁하며 슬금슬금 뒤로 물러서는 탐욕스러운 늙은 약조장 앞에 백호는 묵직한 삼배 포대를 우당탕 쏟아부었다. 눈이 부실 정도로 눈부신 순백의 거대한 호랑이 가죽이 약방 바닥에 펼쳐지자 약조장의 탁한 두 눈이 탐욕으로 무섭게 번뜩였다. 이것은 한양의 대감마님들도 구하지 못해 안달이라는 천하의 귀한 명물이 아닌가. 당장 천년 묵은 최상급 산삼 두 뿌리와 살수독을 해독할 수 있는 귀한 우황을 모조리 내놓아라. 이 가죽 하나면 내놈 약방을 통째로 서너 번은 사고도 넉넉하게 남을 테니 잔말 말고 당장 움직여. 백호는 도끼를 쿵 찍으며 살벌하게 으르렁거렸다. 천하의 보물을 허무하게 내어주고 얻은 귀한 영약을 품에 단단히 꽉 품은 채 백호는 미친 듯이 산길을 내달려 동굴로 다시 돌아왔다. 연화의 약한 숨결은 벼랑 끝에 매달린 마른 잎사귀처럼 몹시 위태롭게 이어지고 있었다. 백호는 거친 손으로 값비싼 산삼을 지식여 즙을 내고 해독약을 섞어 그녀의 차가운 입술 사이로 조심스럽게 조금씩 흘려 넣었다. 평생 산짐승의 피만 보고 험하게 살아온 사냥꾼의 손길이라고는 전혀 믿기지 않을 만큼 애틋하고 조심스러운 몸짓이었다. 부디 죽지 마라. 독한 계집. 내 그 끔찍하고 오만한 주둥이로 날 한 번 더 비웃어보란 말이다. 그녀가 자리에서 천천히 몸을 일으키자 붉은 화로 곁에서 낡고 거친 활시위를 묵묵히 다듬고 있던 백호의 무심한 뒷모습이 시야에 들어왔다. 연화는 자신의 몸을 겹겹이 덮고 있는 두꺼운 공 가죽 망토를 가만히 어루만지며 알 수 없는 묘한 감정에 깊이 사로잡혔다. 이토록 미천하고 끔찍한 야만적인 사냥꾼의 도움을 받아 구차하게 목숨을 구걸하다니. 오만한 공주로서는 평생 상상조차 해보지 못한 참으로 참담한 굴욕이었다. 그러나 한편으로는 그녀가 극심한 고통 속에서 홀로 죽어갈 때 아무런 대가 없이 유일하게 곁을 지켜준 참으로 따뜻하고 유일한 구원자이기도 했다. 연화는 조심스럽게 마른 집단을 밟으며 다가가 붉은 화로 건너편에 아주 조용히 마주 앉았다. 타닥타닥 타들어가는 장작불 소리만이 어두운 동굴의 무거운 침묵을 깨고 있었다. 백호는 옅은 인기척을 느끼고도 여전히 무심하게 짐승의 뼈를 깎아 만든 날카로운 화살촉만을 건조한 손길로 쓱쓱 다듬을 뿐이었다. 내 목숨을 온전히 구하기 위해 네가 끔찍하게 아끼던 진귀한 백호 가죽을 늙은 약방에 모두 바쳤다는 사실을 아주 잘 알고 있다. 미천한 사냥꾼의 주제에 과인을 위해 그토록 귀한 전 재산을 기꺼이 버리다니. 훗날 내 옥좌를 되찾으면 기필코 이 은혜를 천배만배로 크게 갚아주마. 연화는 아직 온전히 가시지 않은 제왕의 거만한 말투로 애써 속삭였지만 그녀의 맑아진 두 눈동자에는 분명 진심 어린 깊은 감사가 고스란히 깃들어 있었다. 백호는 어이가 없다는 듯 헛웃음을 픽 흘리며 화살촉을 거칠게 내려놓고는 불빛 너머에 그녀를 응시했다. 천배만배는 대체 무슨 얼어 죽을 헛소리야. 보아하니 반정군 놈들에게 쫓겨 옥새 하나 달랑 품고 도망친 불쌍한 껍데기 공주년인 것 같은데. 허풍은 아주 도성 최고의 늙은 장사꾼 수준이로군. 내가 그 귀한 짐승 가죽을 허무하게 내어준 것은 내년에 알량한 보답을 바라서가 절대 아니라 내 조용한 동굴 안에서 역겨운 송장이 썩어가는 냄새를
도무지 참을 수 없었기 때문이야. 백호의 차갑고 직설적인 잔인한 조롱에 연화는 발끈하며 창백한 얼굴을 붉혔지만 그의 말이 틀린 구석이 하나도 없다는 끔찍한 현실의 비참함에 이내 고개를 푹 숙이고 말았다. 사내의 몹시 건조한 타박에 어두운 동굴 안에는 무겁고 서늘한 침묵이 다시 짙게 내려앉았다. 한참 동안 화로의 붉은 불꽃만 멍하니 응시하던 연화가 마침내 파르르 떨리는 창백한 입술을 아주 조심스럽게 뗐다. 궁궐의 밤하늘은 언제나 화려한 은빛 별빛으로 찬란하게 가득했지만 나의 세상은 늘 피비린내, 나는 참혹한 암투뿐이었다. 충직했던 아바마마를 하루아침에 잔혹하게 살해하고 어린 동생의 붉은 피까지 마신 간악한 짐승들이 옥좌를 더럽히고 있는데 나는 옥새 하나만을 간신히 끌어안고 이토록 비참하게 쫓겨나 산속의 짐승처럼 웅크리고 흉하게 숨어 있다니. 가슴이 갈기갈기 찢어지는 듯한 처절한 분노와 쓰디쓴 자책이었다. 연화의 창백한 뺨을 타고 흘러내린 처연한 눈물 방울이 타오르는 장작불 위로 무겁게 떨어져 치익 소리를 내며 허무하게 증발했다. 그녀의 뼈저린 고백을 어둠 속에서 묵묵히 듣고 있던 백호는 천천히 거친 한숨을 내쉬더니 평생 얼굴 절반을 가리고 있던 두꺼운 곰 가죽 복면을 아주 천천히 아래로 걷어내렸다. 붉게 일렁이는 화로의 불빛 아래로 처음 드러난 그의 온전한 맨얼굴은 생각보다 훨씬 더 처참하고 끔찍하게 기괴했다. 이마에서부터 왼쪽 눈을 지나 거친 턱선까지 짐승의 맹렬한 발톱에 완전히 찢긴 듯 아주 깊고 흉악한 붉은 자상이 잔혹하게 새겨져 있었다. 단순한 짐승의 발톱에 당한 흉터처럼 보이지만 사실 이건 산짐승이 아니라 한양도성의 아주 지체 높으신 권력자, 양반놈들이 내 얼굴에 친히 새겨준 잔혹한 낙인이지. 연화가 끔찍한 경악으로 두 눈을 크게 뜨자 백호가 자조적인 쓴 웃음을 흘리며 말을 이었다. 수년 전 억울한 누명을 쓰고 내 아버지의 목이 비참하게 참수당할 때 발악하던 내게 좌의정 대감이 직접 시퍼런 검을 휘둘러 잔인하게 그어버린 상처다. 역적 죄인의 자식이라는 더러운 꼬리표를 평생 얼굴에 달고 아무도 찾지 않는 이 척박한 북방에 얼어붙은 지옥으로 쫓겨나 짐승처럼 죽은 듯 살아야만 했지. 좌의정, 아바마마의 옥좌를 찬탈하고 나를 잔인하게 절벽 아래로 몰아내내몬 바로 그 간악한 짐승이 아니더냐. 연화의 창백한 눈동자가 격렬하게 파르르 흔들렸다. 가장 존귀한 위치에서 끔찍하게 모든 것을 잃고 추락한 공주와 가장 비천한 곳으로 쫓겨나 평생 짐승의 피를 뒤집어 쓰고 살아야 했던 흉터난 사냥꾼. 그 극단적인 두 사람의 처절한 비극적 운명이 결국 하나의 거대한 탐욕스러운 간신 권력자의 소나귀에서 비롯되었다는 끔찍한 진실이 마침내 밝혀진 것이다. 두 사람을 철저히 가로막고 있던 좁고 차가운 동굴의 삭막한 공기가 일순간 팽팽한 분노의 열기로 아주 뜨겁게 타올랐다. 백호는 타오르는 장작불에 짙은 시선을 고정한 채 씁쓸한 목소리로 낮게 중얼거렸다. 나는 평생 이 더러운 흉터를 짐승 가죽으로 꽁꽁 가리고 복수의 칼을 갈았지만 힘없는 일개 사냥꾼이 도성에 그 거대한 권력을 뚫고 들어갈 방법은 전혀 없었지. 그저 이 척박한 사풍산에서 미친 늑대처럼 짐승의 피나 마시며 허무하게 썩어 죽을 운명이라 처절하게 생각했다. 그런데 참으로 기적처럼 하늘에서 거대한 옥새를 품은 고귀한 공주가 이 비루한 내 낡은 동굴 앞마당으로 비참하게 떨어져 내린 거야.
이건 빌어먹을 하늘이 내게 마지막으로 내린 가장 잔혹하고 기막힌 복수의 기회일지도 모르겠군. 연화의 가슴 속 깊은 곳에서 형용할 수 없는 뜨거운 무언가가 거세게 소용돌이치며 울컥 차올랐다. 단순히 생명의 은인이라 애써 여기며 느꼈던 부채감과는 전혀 다른 깊디 깊은 쓰디쓴 한을 공유하는 자들만이 온전히 나눌 수 있는 처절하고도 숭고한 연대의식이었다. 그녀는 망설임 없이 손을 뻗어 얼어붙은 짐승처럼 차갑게 굳어있는 백호의 흉측한 흉터 위로 자신의 가녀리고 따스한 손바닥을 살포시 얹었다. 고귀한 제왕의 핏줄이 천한 죄인의 끔찍한 상처를 다정히 감싸 안는 전대미문의 순간 백호의 거대한 몸이 흠칫하며 굳어졌으나 그녀는 결코 손을 거두지 않고 단호한 눈빛으로 못을 박았다. 너의 깊은 증오와 나의 억울함이 이 끔찍한 혹한의 낭떠러지에서 핏빛으로 엮인 것은 분명 피비린내. 나는 조선을 무섭게 뒤엎으라는 하늘의 엄중한 뜻일 터. 나의 튼튼한 방패가 되어다오. 백호, 그리하면 내 기필코 저들의 목을 쳐서 네 얼굴에 그어진 이 끔찍한 상처의 피눈물을 닦아주고 너의 억울한 죄를 온전히 벗겨줄 것이다. 붉게 일렁이는 화로의 작은 불씨가 두 사람의 결연한 눈동자 속에서 거대한 복수의 업화로 타오르기 시작했다. 가장 깊고 서늘한 칠흑, 어둠의 바닥에서 조선의 역사를 송두리째 뒤바꿀 두 사람의 비장하고도 아름다운 미략이 맺어지는 눈부신 밤이었다. 연화의 연약한 몸이 기적적으로 회복되어 갈 무렵 반정군의 간악한 수계인 좌혜정은 천하의 무시무시한 전국구 추포령을 기어코 내리고야 말았다. 도망친 요망한 역당의 무리를 반드시 생포하거나 그 목을 쳐서 가져오는 자에게는 일평생 다 쓰지도 못할 엄청난 천금과 막대한 벼슬을 내리겠다는 살벌한 방문이 온 조선의 저작거리에 펄럭였다. 도간에 든 쥐를 잡듯 삭풍산을 철저하게 포위한 수백 명의 흉악한 관군들은 험준한 산세를 뚫고 올라가는 대신 아주 잔혹하고도 확실한 악마 같은 사냥법을 무자비하게 택했다. 바로 거대한 삭풍산 전체를 끔찍한 붉은 불바다로 완전히 만들어버리는 끔찍한 것이었다. 오늘 들려드릴 이야기는 순수한 창작물로 오직 오락과 감상을 위한 내용이며 실제 인물이나 사건과는 전혀 관련이 없음을 알려드립니다. 산깁에서부터 잔혹하게 시작된 시뻘건 화마는 메마른 겨울나무들을 잔인하게 집어삼키며 미친 듯이 산정상을 향해 무섭게 기어 올라왔다. 매캐하고 독한 검은 연기가 뱀처럼 동굴 안으로 스멀스멀 기어들어오자 백호는 직감적으로 거대한 죽음의 그림자가 턱 밑까지 다가왔음을 뼈저리게 깨달았다. 제기랄, 짐승도 아닌 연약한 인간을 잡겠다고 이 거대한 산을 통째로 모조리 다 태워버리다니. 저 미친놈들이 기어이 독이 바짝 올랐군. 그는 재빨리 연화의 얇은 손목을 우악스럽게 꽉 낚아채고는 낡은 짐승 가죽 망토를 그녀의 머리 위로 푹 덮어씌웠다. 촌각을 다투는 끔찍하고 절박한 지옥의 탈출이 시작된 것이다. 어두운 동굴 밖은 이미 수천 마리의 붉은 악귀들이 미친 춤을 추는 듯한 끔찍하고 참혹한 불지옥으로 완벽하게 변해 있었다. 백호는 한 손에 무거운 사냥용 도끼를 꽉 쥐고 다른 한 손으로는 연화의 허리를 단단히 감싸 안은 채 살을 태우는 듯한 뜨거운 불길을 무섭게 뚫고 미친 듯이 산비탈을 내달렸다. 광거대한 고목나무가 불길을 이기지 못하고 시커먼 숯덩이가 되어 두 사람의 머리 위로 아슬아슬하게 쓰러질 때마다 연화는 찢어질 듯한 비명을 지르며
사내의 단단한 품속으로 필사적으로 파고들었다. 두 눈을 뜰 수조차 없는 지독한 맹화의 연속이었다. 저기 요망한 역당년과 흉악한 사냥꾼 놈이 비겁하게 도망친다. 산을 포위하며 서서히 좁혀오던 무장 관군들이 매캐한 잿빛 연기 속에서 백호와 연화의 그림자를 단박에 발견하고는 짐승처럼 사납게 울부짖었다. 사방에서 시퍼런 창칼을 든 군관들이 뜨거운 불길을 뚫고 개미떼처럼 쏟아져 나오며 아주 촘촘하고 잔혹한 철통 같은 죽음의 덫을 완성해 가고 있었다. 도망칠 곳은 이제 이미 어디에도 전혀 없었다. 숨이 턱끝까지 차오른 연화의 창백한 얼굴 위로 짙은 절망감이 연기처럼 스며들었다. 백호는 피투성이가 된 묵직한 도끼를 꽉 쥐고 사방을 살피며 거칠고 짐승 같은 숨을 크게 헐떡였다. 계속해서 미친 듯이 밀려드는 관군들을 도끼로 무자비하게 베어 넘기며 피투성이가 된 백호는 연화를 꽉 안고 마침내 낭떠러지 끝자락에 다다랐다. 깎아지른 절벽 아래로는 차갑고 거센 얼음장 같은 강물이 끔찍한 굉음을 내며 소용돌이치고 있었다. 뒤로는 시뻘건 불길과 살기등등한 수백의 관군들이, 앞으로는 뼛속까지 얼어붙게 만드는 죽음의 깊은 강물이 그들을 완벽하게 옥죄고 있었다. 이제 두 사람의 잔혹한 생존 게임은 여기서 영원히 비참하게 끝난 것처럼 보였다. 연화는 창백한 두 손으로 백호의 붉은 피 묻은 가죽옷을 꽉 틀어주며 파르르 떨었다. 이제 우리는 도대체 어찌해야 한단 말이냐. 백호는 붉은 불길 너머로 개미떼처럼 밀려오는 관군들을 아주 서늘한 짐승의 눈빛으로 가만히 노려보았다. 그리고는 자신의 허리춤에 차고 있던 넓고 거친 사냥용 단검을 뽑아 연화의 바들바들 떨리는 작은 손에 꽉 쥐어주었다. 저 거센 얼음물에 뛰어들면 최소한 끔찍하게 불타 죽거나 저놈들의 더러운 칼에 비참하게 목이 잘릴 일은 결코 없겠지. 내 등 뒤에서 그 귀한 옥새나 꽉 끌어안고 단단히 숨이나 참고 있어라. 사내의 낮고 묵직한 속삭임이 연화의 귓가를 스친 찰나의 순간, 백호는 갑자기 연화의 연약한 몸을 낭떠러지 가장자리 덤불 속으로 매몰차게 확 밀쳐버렸다. 아악 짧은 비명과 함께 연화의 몸이 벼랑 끝에 안전한 강가 쪽 차가운 진흙더미로 처참하게 곤두박질 쳤다. 울창한 겨울 덤불과 거대한 바위가 그녀의 몸을 적들의 서슬 퍼런 시선으로부터 완벽하게 가려주는 아주 절묘하고 뒤막힌 사각지대였다. 극도로 당황한 연화가 더러운 진흙을 뒤집어 쓴 채 고개를 번쩍 들었을 때 벼랑 끝에 우뚝 선 거대한 짐승 같은 사내에 넓고 든든한 등판이 눈에 들어왔다. 그는 그녀와 함께 물로 뛰어드는 대신 쫓아오는 수백 명의 관군들을 홀로 정면으로 굳건히 가로막고 서서 시뻘건 불길을 등진 채 사나운 야차처럼 미친 듯이 포효하고 있었다. 요망한 역당의 수괴는 이미 저 거센 강물에 몸을 던져 뼛속까지 시원하게 얼어 죽었다. 더러운 송장이라도 찾고 싶거든 당장 강바닥을 싹싹 뒤져보든가 아니면 여기서 내 도끼의 대가리가 깨져 끔찍하게 죽든가. 백호는 짐승처럼 살벌하게 울부짖으며 억센 맨몸으로 관군들의 붉은 포위망 한가운데로 거침없이 튀어나갔다. 공주를 대신해 완벽한 미끼가 되어 적들의 모든 시선과 끔찍한 분노를 오직 자신에게로 철저하게 돌리려는 참으로 처절하고도 장엄한 숭고한 희생이었다. 사방에서 시퍼런 창칼이 그의 거대한 몸을 향해 비오듯 무자비하게 쏟아지기 시작했다. 연화는 두 손으로 입을 틀어막고 피눈물을 흘렸다. 과직 짐승의 육중한 도끼가 춤을 출 때마다 관군들의 더러운 피가 불타는 숲을 더욱 붉게 물들였다.
하지만 아무리 척박한 야생에서 단련된 괴력의 사냥꾼이라 할지라도 수백 명의 정규 군관들을 혼자서 온전히 모두 상대하는 것은 애초에 불가능한 미친 자살 행위였다. 끝없이 밀려드는 적들의 예리한 칼날이 결국 그의 넓은 어깨와 허벅지를 잔인하게 파고들며 붉은 선혈을 허공에 흩뿌렸다. 백호의 짐승 같은 포효가 점차 고통스러운 신음으로 비참하게 변해가고 그의 거대한 몸이 시뻘건 불길 속에서 비틀거릴 때마다 바위 뒤에 웅크려 숨은 연화의 심장은 천갈래로 찢겨나갔다. 네, 이놈 감히 하늘 같은 관군을 끔찍하게 농락한 죄. 당장 내 놈의 더러운 살가죽을 벗겨 갚아주마. 관군 대장의 묵직한 철퇴가 백호의 단단한 무릎을 잔혹하게 강타했다. 뼈가 으스러지는 끔찍한 파열음과 함께 마침내 거대한 짐승의 몸이 피투성이가 된 채 흙바닥으로 처참하게 쿵 무너져 내렸다. 수십 명의 군관들이 득달같이 달려들어 굵고 차가운 무쇠의 사슬로 그의 목과 사지를 겹겹이 짐승처럼 꽁꽁 결박했다. 백호는 붉은 피거품을 물고 쓰러진 와중에도 절벽 아래 연화가 숨어있는 낡은 덤불 쪽을 향해 아주 희미하게 안도하는 듯한 처연한 눈빛을 조용히 던지고 있었다. 이 독한 계집을 산채로 불태울 수 없다면 내 기필코 반드시 살아서 저들의 더러운 피로 내 억울한 한을 씻어주마. 짐승의 처절한 희생으로 간신히 살아남은 연화는 백호가 넘겨준 낡은 사냥용 단검과 품속의 무거운 옥새를 미친 듯이 꽉 끌어안았다. 눈앞에서 구원자가 쇠사슬에 짐짝처럼 묶여 개처럼 질질 끌려가는 비참한 모습을 지켜보면서도 그녀는 짐승의 피 묻은 가죽을 푹 덮어쓰고 흙바닥에 납작 엎드려 숨죽여 뜨거운 피눈물을 삼켰다. 불타는 사풍산의 시뻘건 잿가루가 하얀 눈보라처럼 거칠게 흩날리며 두 사람의 운명을 끔찍한 비극의 수레바퀴 속으로 무자비하게 던져 넣고 있었다. 며칠 뒤 험준한 사풍산 아래 변방마을의 가장 넓고 번화한 관아 앞 광장에는 이른 아침부터 끔찍하고 비릿한 피비린내를 맡고 몰려든 수백 명의 백성들로 빽빽하게 인산인해를 이루고 있었다. 잔혹한 광장 한가운데 우뚝 세워진 거칠고 거대한 형틀에는 며칠 전 산속에서 생포된 흉악한 사냥꾼 백호가 짐승처럼 아주 처참하게 묶여 있었다. 그의 억센 두 팔과 다리는 살을 파고들 만큼 무척 무겁고 차가운 무쇠 족쇄에 단단히 결박되어 있었고 불타는 숲에서 입은 심한 화상과 끔찍한 칼자국들이 머리부터 발끝까지 그의 거대한 온몸을 피투성이로 아주 붉게 물들이고 있었다. 관아의 위압적이고 높은 단상 위에는 한양에서 급히 내려온 악독한 토벌대장이 무척 거만한 자세로 앉아 백호를 짐승 보듯 차갑게 내려다보고 있었다. 네, 이놈. 내 놈이 산속에 몰래 숨겨둔 그 요망한 어린 역당년이 지금 도대체 어디로 비겁하게 도망쳤는지 당장 바른 대로 풀지 못할까. 대장의 서슬퍼런 호통이 넓은 광장을 아주 쩌렁쩌렁 울렸으나 백호는 피투성이가 된 얼굴을 꼿꼿하게 지켜들고 비웃음이 가득 섞인 차가운 코웃음만을 픽 흘렸다. 뼛속까지 시린 지독한 고문 속에서도 그의 눈동자에는 두려움 대신 맹수의 끔찍한 살기와 도끼만이 아주 서늘하게 타오르고 있었다. 역당이라니. 나는 그저 내 귀한 사냥터에 함부로 기어들어온 더러운 산짐승들을 무거운 도끼로 아주 조금 손봐줬을 뿐이야. 공주인지 역적인지 그딴 알량한 기집애는 생전 단 한 번도 본 적도 전혀 없으니 헛소리 그만 짓거리고 당장 내 목이나 치는 게
100번 좋을 거다. 백호가 붉은 피거품을 뱉어내며 거칠게 도발하자 대장의 얼굴이 참혹한 모멸감으로 불그락 달아올랐다. 이 지독하고 천박한 짐승 새끼가 정령매를 벌고 싶어 미처 환장을 했구나. 여봐라. 당장 저놈의 입에서 공주년의 은신처가 튀어나올 때까지 뼈가 완벽하게 으스러지도록 사정없이 무자비하게 매우 쳐라. 서늘한 명령이 떨어지기 무섭게 우통을 거칠게 벗어 던진 우람한 형리들이 아주 굵은 물풀의 나무 곤장을 들고 다가와 백호의 넓은 등판과 허벅지를 미친 듯이 사정없이 내리치기 시작했다. 퍽퍽 살점이 무참히 터지고 붉은 피가 사방으로 잔혹하게 튀어오르는 끔찍한 파열음이 잔인하게 광장을 섬뜩하게 울렸다. 아무리 건장한 장정이라도 단 3대만 맞으면 거품을 물고 기절할 만한 참으로 지독한 형벌이었으나 백호는 짐승처럼 이를 꽉 악물고 핏대가 선 두꺼운 목선을 부르르 떨면서도 결코 굳게 닫힌 입을 쉽게 열어 단 한마디의 옅은 비명조차 흘리지 않았다. 그 잔혹한 붉은 피의 축제를 숨죽여 지켜보는 군중들 사이에는 더러운 낡은 누더기, 평민복장으로 낡은 삿갓을 아주 깊게 눌러쓴 연화가 아슬아슬하게 섞여 있었다. 백호가 그녀를 밀치고 홀로 가파른 절벽 위에서 미끼가 된 직후 그녀는 상기숨을 몰래 빠져나와 핏자국을 따라 이곳 형장까지 처절하게 쫓아온 것이었다. 살점이 무참히 찢겨나가는 백호의 처참한 모습을 두 눈으로 똑똑히 목격한 그녀의 가여운 심장은 수만 개의 날카로운 비수에 찔린 듯 갈기갈기 난도질 당하고 있었다. 과인 때문에 나를 살리겠다고 저 미련한 사내가 스스로 끔찍한 생지옥을 고스란히 견디고 있구나. 30대가 넘어가는 아주 무자비한 매질에도 백호가 끝내 실성한 듯 치침거리며 미친 듯이 기괴하게 웃어대자 잔혹한 대장은 완전히 이성을 잃고 숯불 화로에서 시뻘겋게 달아오른 끔찍한 쇠인두를 직접 거칠게 집어들었다. 독종 같은 더러운 짐승 새끼. 내 놈의 그 질긴 가죽이 도대체 어디까지 버티나 한번 똑똑히 보자꾸나. 대장이 인두를 백호의 피투성이 가슴팍에 사정없이 짓누르자 치익하는 소름 끼치는 소리와 함께 살이 잔인하게 타들어가는 역겨운 검은 연기가 피어올랐다. 크아악, 마침내 끝내 참지 못한 백호의 처절한 짐승 같은 비명이 형장의 하늘을 찢어발겼다. 그 참혹하고 고통스러운 절규는 연화의 가여운 영혼을 갈기갈기 찢어놓는 듯했다. 그녀는 낡은 삿갓 아래로 붉은 핏물이 터질 정도로 아래 십수를 아주 강하게 깨물며 짐승 같은 오열을 억지로 꿀꺽 삼켰다. 당장이라도 군중을 거칠게 뚫고 달려가 자신의 진짜 정체를 떳떳하게 밝히고 저 야만적인 고문을 당장 멈추고 싶은 충동이 미친 듯이 솟구쳤다. 하지만 그녀가 지금 여기서 멍청하고 무모하게 귀한 목숨을 던진다면 백호가 자신의 모든 것을 철저히 내던져 만들어준 그 숭고한 희생과 복수의 기회마저 시커먼 잿더미처럼 영영 허무하게 흔적도 없이 사라져버리는 비참한 꼴이 되고 만다. 살과 가죽이 타들어가는 참혹한 잿빛 연기 속에서 백호는 무겁게 고개를 떨군 채 가쁜 숨을 몰아쉬었다. 흐릿해져 가는 시야 사이로 수많은 군중 속에서 홀로 주먹을 꽉 쥐고 부들부들 떨고 있는 익숙한 낡은 누더기 삿갓의 실루엣이 그의 탁한 눈에 들어왔다. 연화였다. 이 멍청하고 독한 계집이 멀리 달아나지 않고 기어코 이 끔찍한 사지까지 미친 듯이 따라왔단 말인가. 피투성이가 된 백호의 흉측한 입가에 찰나의 희미한 안도의 미소가 번졌다. 그는 연화를 향해
입술 모양으로만 아주 짧게 단호한 경고를 조용히 남겼다. 뒤돌아보지 말고 당장 도망쳐라. 오직 자신만을 위해 무서운 지옥불을 고스란히 견디고 있는 사내의 숭고한 침묵 앞에서 연화는 더 이상 약한 눈물을 흘리지 않았다. 연약하고 오만했던 궁궐의 화초는 핏빛 야생의 뜨거운 화마 속에서 완벽하게 타버렸고 그 잿더미 속에서 차갑고 잔혹한 복수의 칼날을 품은 진짜 강인한 군주가 서서히 눈을 뜨며 깨어나고 있었다. 그녀는 터진 입술에서 흐르는 붉은 피를 손등으로 거칠게 닦아내고는 백호의 끔찍한 형틀을 향해 속으로 수백 번의 독한 맹세를 깊이 새기며 군중의 소란 속으로 천천히 등을 돌렸다. 반드시 북방의 대군을 이끌고 돌아와 이 지옥을 뒤엎을 것이다. 아무리 모진 고문을 가해도 끝내 굳게 입을 다문 백호에게 악독한 대장은 분노에 차 더러운 침을 뱉었다. 이 쓸모없고 독한 미친놈을 당장 옥에 거칠게 가두어라. 내일 정오 이 형장에서 이놈의 목을 잔인하게 베어 장대에 효수하고 나머지 잔당들에게 끔찍한 본보기로 삼을 것이다. 대장의 섯을 펄언 사형 선고가 광장에 크게 메아리치자 백성들은 극심한 두려움에 떨며 납작 엎드렸다. 족쇄의 개처럼 질질 끌려 차디찬 감옥으로 무참히 던져지면서도 백호는 속으로 깊은 안도의 한숨을 내쉬었다. 적어도 내일 정오까지는 그녀가 무사히 멀리 달아날 귀한 시간을 완벽히 온전히 벌어준 셈이었다. 연화는 매서운 북풍이 거칠게 몰아치는 핏빛 광장 끝자락에서 발걸음을 돌려 험난한 북방의 경계를 향해 묵묵히 걷기 시작했다. 그녀의 품속에는 짐승의 투박한 온기가 서린 단검과 조선의 옥새가 아주 차갑게 빛나고 있었다. 사냥꾼의 찢긴 살점과 붉은 피로 쓰인 이 지독한 생명의 부채를 갚기 위해 공주는 이제 연약한 껍데기를 완벽히 버리고 피해 복수극을 주도할 거대한 야차로 다시 태어나야만 했다. 목적지는 그녀의 충직한 외조부가 이끄는 북방 국경의 수만 대군이 주둔한 철통 같은 요새. 폭풍 전야의 무겁고 차가운 어둠 속에서 진정한 여왕의 험난한 진군이 마침내 시작되었다. 발목을 무자비하게 삼키는 깊은 눈구덩이와 살을 도려내는 듯한 북방의 매서운 칼바람을 온몸으로 거칠게 맞으며 연화는 밤낮을 가리지 않고 미친 듯이 험준한 북쪽을 향해 걷고 또 걸었다. 화려한 비단신 대신 다 낡고 해진 집신을 신은 그녀의 가녀린 두 발은 이미 붉은 피와 진물로 아주 처참하게 얼룩져 감각조차 완전히 상실한 지 무척 오래였다. 끔찍한 굶주림과 극심한 추위가 수십 번도 더 그녀의 아득한 의식을 잔인하게 끊어놓으려 했지만 짐승의 끔찍한 비명이 귓가에 생생히 맴돌 때마다 그녀는 다시금 시퍼런 도끼를 가득 품고 악착같이 거듭 일어섰다. 사흘 뒤 동이 밝게 틀 무렵 깎아지른 험준한 절벽을 넘어선 연화의 탁한 시야에 수만 개의 서늘한 창칼이 숲을 빽빽이 이룬 북방 국경에 거대한 대도오부 진영이 마침내 장엄하게 위용을 드러냈다. 진영 입구를 굳건히 지키고 있던 경비병들은 피투성이 낡은 누더기를 흉하게 걸치고 나타난 여인을 한낱 미친 거렁뱅이 취급하며 창끝을 아주 거칠게 들이밀었다. 어디서 굴러먹던 더러운 계집이 감히 지엄한 군영 앞을 함부로 기웃거리는 것이냐. 당장 썩 꺼지지 않으면 당장 그 자리에서 내년의 목을 베어 개먹이로 잔인하게 던져주겠다. 군관들의 살벌한 호통이 차가운 아침 공기를 갈랐다. 그러나 연화는 전혀 물러서지 않고 눈보라에 심하게 갈라진 목소리로
짐승처럼 처절하게 울부짖었다. 감히 어느 지어만 안전이라고 창끝을 함부로 들이미느냐. 내 당장 대도호부사를 뵙고자 하니 어서 길을 비켜라. 코웃음치며 비웃던 군관들이 그녀를 무자비하게 걷어차려는 순간 연화는 피 묻은 품속에서 푸른 빛을 뿜어내는 거대한 조선의 옥새를 허공에 번쩍 치켜들었다. 눈부신 아침 햇살을 받아 영롱하게 빛나는 절대적인 군주의 숭고한 상징 앞에서 오만했던 경비병들은 무거운 망치로 얻어맞은 듯 굳어버렸다. 거짓말처럼 시퍼런 창이 툭 떨어지고 그들은 사시나무 떨듯 바들바들 떨며 그 더러운 자리에 일제히 납작 엎드리고 말았다. 막사의 소란을 듣고 장막에서 아주 급히 뛰쳐나온 늙은 대도호부사. 백전노장 최장군은 흉한 거지. 꼴을 한 채 무거운 옥새를 치켜들고 있는 여인의 맑고 단호한 두 눈동자를 마주하고는 그 자리에서 털썩 무릎을 꿇고 처절하게 통곡했다. 공주자가 온전히 살아계셨사옵니까? 천하의 몹쓸 역당놈들이 온 조정을 붉은 피로 잔인하게 물들였기에 신은 자가께서도 비참하게 승하하신 줄로만 알았사옵니다. 평생 전장을 거칠게 누빈 호랑이 같은 장군이 굵은 눈물을 뚝뚝 흘리며 연화의 얼어붙은 발밑에 엎드렸다. 연화는 외조부의 몹시 떨리는 어깨를 부여잡고 핏기 없는 창백한 입술을 굳게 깨물었다. 외조부님, 여기서 슬픔에 젖어 허비할 시간이 조금도 없소. 흉악한 반정군, 놈들의 끈앞풀들이 사풍산 아래 변방 관할을 철저히 장악하고 억울한 자의 목을 잔인하게 베어 나의 눈을 완전히 가리려 하고 있소. 당장 최정예 기병을 출정시켜 거침없는 진군을 굳건히 준비하시오. 연화의 목소리는 과거 내명부에 한없이 연약했던 공주가 아니라 수만 대군을 호령하는 진짜 제왕의 압도적인 위엄을 무섭게 뿜어내고 있었다. 그녀의 살벌한 결기에 최 장군은 굵은 눈물을 훔치며 힘차게 고개를 끄덕였다. 잔혹한 역당의 무리를 도륙하고 빼앗긴 옥좌를 되찾기 위한 거대한 피의 반격이 마침내 시작된 것이다. 붉은 태양이 광장 중앙을 아주 뜨겁게 달구는 운명의 정오가 무섭게 다가오고 있었다. 형장의 높은 장대 아래에는 죽음의 집행을 알리는 북소리가 둥둥 무겁게 울려 퍼졌고 백호는 피투성이가 된 처참한 몰골로 형틀에 꿀린 채 처형의 순간만을 묵묵히 기다리고 있었다. 그의 눈앞에는 시퍼렇게 번뜩이는 거대한 망나니의 대도가 서늘한 바람을 거칠게 가르며 허공에서 잔혹하게 춤을 추고 있었다. 악독한 대장은 거짓된 승리감에 도취하여 비열한 웃음을 터뜨리며 손을 높이 번쩍 치켜들었다. 이제 저 손이 아래로 떨어지면 짐승 같은 사냥꾼의 억울한 목이 참혹하게 차가운 땅에 떨어질 터였다. 백호는 운명을 체념한 듯 차분하게 눈을 감았다. 적어도 그 오만하고 독한 공주년 하나만큼은 멀리 무사히 살려보냈으니 내 구차한 복수도 아주 허무하지만은 절대 않겠지. 망나니가 입에 가득 머금었던 탁한 막걸리를 시퍼런 칼날 위로 뿜어내고 기압을 내지르며 칼을 번쩍 들어 올린 바로 그 아찔한 찰나였다. 과항 광장의 두꺼운 목책문이 대포라도 맞은 듯 처참하게 산산조각 나며 끔찍한 파열음이 거세게 터져 나왔다. 당장 쳐라. 대장의 호통 섞인 명령이 떨어지기도 전에 벼락처럼 무섭게 날아온 검은 깃, 화살 하나가 망나니의 굵은 목통을 아주 정확하게 꿰뚫었다. 그아 끔찍한 단말마의 비명과 함께 대도가 바닥에 튕겨나갔고 흉악한 망나니는 붉은 피를 뿜으며 추하게 나뒹굴었다. 갑작스러운 유혈 사태에 크게 놀란 관군들이 당황하여 우왕좌왕하는 사이 짙은 흙먼지를 거세게 일으키며 수백 명의 북방 흑갑 기병대가
천둥 같은 말발굽 소리와 함께 광장 안으로 맹렬하게 쏟아져 들어왔다. 그 압도적인 군세의 가장 선두에는 붉은 골룡포를 거칠게 휘날리며 은빛 갑옷을 입은 여인이 거대한 흑마 위에 아주 늠름하게 앉아 있었다. 불타는 숲에서 허무하게 죽은 줄로만 알았던 역당의 수괴. 아니 조선의 지엄한 진짜 주인인 공주 연화의 눈부신 귀환이었다. 감히 더러운 역적의 끈앞풀들이 도대체 누구의 허락을 받고 귀한 충신의 피를 땅에 뿌리려 하느냐. 연화의 지독한 분노 어린 사자우가 차가운 칼바람을 타고 광장 전체를 찢어질 듯 거칠게 울렸다. 극도로 당황한 대장이 칼을 뽑아들고 추하게 발악하려 했으나 최 장군이 이끄는 북방의 흑갑 기병대는 단 한치의 자비도 없이 맹수처럼 돌진하여 단숨에 관군들의 진영을 처참하게 짓밟아 버렸다. 짐승을 사냥하려던 비열한 토벌대들은 순식간에 도간에 든 쥐가 되어 철기병들의 무자비한 창날 아래 피를 뿜으며 속수무책으로 비명과 함께 쓰러지기 시작했다. 전세가 완벽하게 뒤집히는 순간이었다. 연화는 혼비백산한 적들을 쓰레기처럼 아주 가볍게 무시하고 거친 흑마에서 뛰어내려 참혹한 형틀에 피투성이로 묶여있는 백호를 향해 미친 듯이 다급하게 달려갔다. 그녀는 예리한 단검을 거칠게 휘둘러 그를 단단히 자참하고 있던 무거운 쇠사슬을 단숨에 사정없이 내리쳤다. 채행 붉은 불꽃과 함께 족쇄가 끊어지자 백호의 거대한 몸이 바닥으로 무너져 내렸고 연화는 단 한치의 주저없이 무릎을 꿇고 짐승의 흉터를 가진 사내를 자신의 품에 꽉 끌어안았다. 지엄한 왕족의 비단옷이 천한 사냥꾼의 붉은 피로 처참하게 얼룩졌으나 그녀는 아랑곳하지 않고 뜨거운 눈물을 하염없이 펑펑 쏟아냈다. 멍청한 독종 계집. 뒤도 돌아보지 말고 멀리 도망치라니까. 기어코 군대까지 끌고 와서 사람을 몹시 귀찮게 만드는군. 백호는 눈조차 제대로 뜨지 못하는 만신창이의 몸으로 픽거품을 뱉어내며 자조적으로 투덜거렸다. 하지만 그의 거친 손은 연화의 소매를 생명줄처럼 꽉 부여잡고 있었다. 내가 늦어서 미안하다. 네가 흘린 이 고귀한 피의 대가를 반드시 한양의 악귀들에게 뼈저리게 물게 해줄 것이다. 연화는 그를 안고 서슬퍼런 눈빛으로 썩은 도성을 향해 시선을 던졌다. 핏빛 시면 속에서 날개를 잃었던 불사조가 마침내 강철 같은 발톱을 세우고 화려하게 부활하는 위대한 순간이었다. 매서운 북풍을 등지고 남쪽으로 거침없이 진군하는 수만 명의 북방 흑갑 기병대는 거대한 먹구름처럼 한양도성을 향해 무섭게 밀려들었다. 연화는 가장 선두에서 화려한 은빛 갑옷을 입고 서슬퍼런 칼을 쥔 채 맹렬하게 흑마를 몰았다. 그녀의 곁에는 낡은 짐승 가죽 대신 칠흑 같은 철갑을 단단히 두르고 선봉장으로 나선 백호가 야차처럼 거친 숨을 내뿜으며 굳건히 달리고 있었다. 아바마마를 처참하게 시해하고 옥좌를 찬탈한 간악한 무리들의 목을 치기 위해 날개를 잃었던 공주는 이제 피에 굶주린 잔혹한 불사조가 되어 끔찍한 사지로 무사히 살아서 다시금 돌아온 것이다. 굳게 닫힌 육중한 한양도성의 성문 앞에는 역당의 수괴인 좌의정의 사병들과 도성 수비대들이 잔뜩 겁에 질린 채 창을 치켜들고 방어진을 치고 있었다. 그러나 압도적인 기세로 무섭게 몰려오는 북방 최정예 철기병들의 거친 말발굽 소리 앞에 그들의 알량한 방어선은 그저 약한 모래성처럼 위태로워 보였다. 당장 두꺼운 성문을 활짝 열고 저 간악한 역적들의 더러운 목을 쳐라. 연화가
조선의 옥새를 허공에 번쩍 치켜들며 끔찍한 사자우를 토해내자 백호는 기다렸다는 듯이 무거운 사냥용 도끼를 힘차게 꼬나쥐고 짐승의 괴성을 지르며 적진의 가장 중심부를 향해 맹렬하게 돌진했다. 광백호가 미친 듯이 무섭게 휘두른 도끼가 적들의 얇은 방패를 종이장처럼 잔혹하게 산산조각내며 끔찍한 피바람을 거세게 불러일으켰다. 단 한치의 망설임도 결코 없는 야생의 무자비한 사륙 본능은 정규 훈련만 온전히 받은 약한 도성 수비대들에게는 그야말로 상상조차 전혀 할 수 없는 참혹한 지옥의 공포였다. 그 아악 사방에서 처참한 비명이 터져 나오고 피가 분수처럼 솟구치는 가운데 북방 기병대가 두꺼운 성문을 박살내고 도성 안으로 거침없이 밀려 들어갔다. 그들의 목표는 오직 단 하나. 아바마마의 억울한 핏자국이 아직 마르지 않은 지엄한 대전과 가짜 주인이었다. 궁궐의 거대한 붉은 기둥 사이로 매서운 단말마의 비명소리가 쉴 새 없이 울려 퍼졌다. 백호가 맨 앞에서 앞장서서 금군의 진영을 짐승처럼 무참히 박살내면 연화는 붉은 피 묻은 칼을 굳게 쥐고 그가 열어준 핏빗길을 따라 흔들림 없이 묵묵히 대전으로 향했다. 가장 고귀하게 자란 공주와 가장 천하게 버려졌던 사냥꾼. 결코 섞일 수 없을 것 같았던 두 사람의 운명은 이제 서로의 등을 단단히 지켜주며 조선의 썩어빠진 권력을 향해 가장 완벽하고 치명적인 칼날을 들이밀고 있었다. 웅장한 궁궐 바닥은 이내 역적들의 붉은 피로 젖었다. 마침내 거대한 대전의 무거운 문이 찢어질 듯한 끔찍한 굉음을 내며 거칠게 박살나며 부서져 열렸다. 화려한 금빛 병풍 앞. 감히 앉아서는 안 될 지엄한 어좌 위에는 반정의 수괴인 늙은 좌의정이 사시나무 떨듯 바들바들 떨며 추하게 주저앉아 있었다. 밖에서 들려오는 참혹한 사륙의 비명소리에 이미 혼비백산한 그는 피투성이가 되는 빛 갑옷을 입고 사신처럼 다가오는 연화의 서늘한 눈빛을 마주하자 짐승 같은 기괴한 비명을 질렀다. 네, 2년 감히 죽은 줄 알았던 요망한 계집이 어찌 살아서 얘까지 기어들어 왔느냐. 당장 전연을 찢어 죽여라. 하지만 대전 안을 지키고 호위하던 마지막 호위병들조차 백호의 분노한 야차 같은 도끼질 단 몇 번의 붉은 피를 뿜으며 차가운 바닥에 아주 흉하게 나뒹굴었다. 백호는 턱선에 길게 그어진 끔찍한 흉터를 일그러뜨리며 비릿한 미소를 지은 채 피가 뚝뚝 떨어지는 도끼를 어깨에 걸치고 좌의정의 도망칠 퇴로를 완벽하게 차단했다. 수년 전 아무런 죄 없는 내 아비의 목을 무참히 치고 내 얼굴에 이 더러운 짐승의 낙인을 새겼던 악귀 같은 자가 바로 너였지. 내 놈의 그 역겨운 권력도 결국 이 미천한 짐승의 도끼날 앞에서는 한낱 고깃덩어리에 불과하구나. 도망칠 곳을 완전히 잃은 비참한 좌의정은 붉은 바닥을 기며 덜덜 떨리는 두 손을 싹싹 모아 흉하게 빌기 시작했다. 공주자가 제발 살려주시옵소서. 신은 그저 간악한 무리들에게 속아 어쩔 수 없이 어좌에 억지로 앉은 것일 뿐 결코 전하를 해칠 마음은 전혀 없었사옵니다. 늙고 추악한 탐욕의 끝자락에서 흘러나오는 비굴한 핑계와 변명에 연화의 맑은 두 눈동자는 사풍산의 끔찍한 혹한보다도 훨씬 더 차갑고 매섭게 얼어붙었다. 그녀는 품속에서 백호가 주었던 그 투박하고 예리한 짐승뼈 단검을 아주 천천히 꺼내들고 역적을 향해 뚜벅뚜벅 무겁게 다가갔다. 따뜻한 온실 속에 귀한 화초로 자라 벌레 한 마리
함부로 죽이지 못했던 유약한 공주는 이제 전혀 없었다. 그녀는 잔혹한 야생의 법칙을 뼈저리게 배웠고 피로 얼룩진 복수만이 썩어빠진 조선을 다시 정화할 수 있는 유일한 길임을 완벽하게 깨달은 진짜 단단한 제왕이었다. 억울한 아바마마의 피눈물과 나를 살리기 위해 기꺼이 짐승의 미끼가 되었던 이 사내의 지독한 억울함을 모두 무겁게 담아 내 놈의 숨통을 영원히 끊어주마. 연화는 단 일말의 자비도 없이 단검을 거칠게 높이 들어 올렸고 벼락 같은 기세로 좌회정의 더러운 심장부를 향해 사정없이 깊숙하게 쑤셔 박았다. 끔찍하고 탐욕스러운 권력의 정점에 섰던 늙은 악귀의 눈동자가 하얗게 뒤집히며 검붉은 피가 그의 더러운 입에서 폭포수처럼 거세게 쏟아져 내렸다. 연화는 맑은 눈 하나 깜짝하지 않고 칼자루를 미친 듯이 비틀어 그의 질긴 명주를 완전히 처참하게 끊어 놓았다. 옥좌 위로 튄 붉은 선혈이 연화의 창백한 얼굴을 잔혹하고도 무척 아름답게 물들였다. 그녀가 마침내 피 묻은 손으로 그토록 간절히 되찾고자 했던 묵직한 조선의 옥새를 옥좌 위에 쿵 올려놓자 대전을 가득 메운 수백 명의 철기병들이 일제히 무릎을 꿇고 지엄한 새로운 군주의 탄생을 경외하며 만세를 부르짖었다. 마침내 모든 복수가 처절하게 끝난 피비린내 나는 참혹한 대전 한가운데서 진정한 여왕이 된 연화는 붉은 칼을 바닥에 떨어뜨리고 천천히 몸을 돌렸다. 그녀의 흔들림 없는 시선 끝에는 짐승의 뼈로 만든 거친 도끼를 지팡이 삼아 아주 힘겹게 버티고 선 흉터난 사냥꾼 백호가 묵묵히 있었다. 권력과 탐욕으로 가득했던 조선의 화려하고 썩어빠진 전각 안에서 짐승의 가죽을 뒤집어 쓰고 온몸에 흉터를 새긴 미천한 사내가 세상에서 가장 위대하고 눈부시게 빛나는 수호신처럼 서 있었다. 연화는 그제야 가냘픈 어깨를 잔인하게 짓누르던 무거운 복수의 무게를 조금 내려놓고 희미하게 미소를 지었다. 백호 역시 거친 숨을 고르며 연화의 눈부시게 빛나는 은빛, 갑옷과 붉은 피 묻은 얼굴을 아주 조용히 마주 보았다. 산속 동굴에서 송장처럼 처참하게 죽어가며 짐승 내장조차 씹어 삼키던 불쌍하고 오만한 계집이 이제는 수만 군대를 발밑에 거느리고 천하를 호령하는 조선의 찬란한 태양으로 완벽하게 날아오른 것이다. 두 사람은 아무런 말도 전혀 나누지 않았으나 그 묵직한 침묵 속에는 피와 얼음으로 엮인 지독하고 숭고한 생존의 유대감이 단단히 흐르고 있었다. 지옥의 나락에서 함께 기어 올라온 짐승과 불사조의 참으로 기묘한 전설이 피 젖은 옥좌 위에 영원히 새겨지는 순간이었다. 끔찍하고 피비린내 나는 기나긴 반정의 참극이 마침내 허무하게 끝나고 한양도성에는 억울하게 죽어간 옛 충신들의 고귀한 넋을 기리는 장엄한 북소리가 며칠 밤낮을 가리지 않고 아주 길고 무겁게 울려 퍼졌다. 썩어빠진 탐관오리들의 목이 매일같이 형장의 이슬로 비참하고 처참하게 사라졌고 굶주린 백성들은 새로운 옥좌의 주인이 된 위대한 여왕 연화의 이름을 거리마다 뜨겁게 연호했다. 가녀리고 오만했던 온실 속의 공주는 척박한 북방 야생의 지옥을 뚫고 살아남아 이제는 이 천하에 그 누구도 감히 범접할 수 없는 몹시 단단하고 무자비한 철혈 군주로 완벽하게 다시 태어난 것이다. 피비린내 나는 조정이 서서히 평온한 안정의 기틀을 완벽하게 되찾아가던 어느 맑은 날, 여왕 연화는 웅장하고 화려한 대전으로 사냥꾼 백호를 아주 조용히 은밀하게 불러들였다. 억울한 역적의 더러운 누명을 완전히 벗고
본래의 고귀한 양반 신분을 마침내 회복한 그에게 연화는 조선에서 가장 높고 영광스러운 왕부의 자리를 정식으로 하사하려 했다. 그것은 단순히 목숨을 구해준 은인에 대한 얄팍한 보은이 전혀 아니라 차가운 낭떠러지 바닥에서 붉은 피와 얼음을 나누며 처절하게 맺어졌던 그들의 지독하고도 숭고한 운명을 지엄한 옥좌 위로 온전히 끌어올리려는 진정한 여왕, 연화의 무척 확고한 의지였다. 그러나 백호는 그녀가 직접 내민 눈부신 최고급 비단 관복을 아주 무심한 눈동자로 한참 동안 묵묵히 내려다보다가 이내 몹시 씁쓸한 미소를 옅게 지으며 고개를 천천히 가로저었다. 참으로 망극하고 송구하오나 저나 신은 이미 뼛속까지 무척 거칠고 야만적인 사풍산의 천한 짐승으로 살아온 자이옵니다. 이토록 눈부시게 화려하고 무거운 비단옷은 신의 흉터난 더러운 몸에 결코 어울리지 않사옵니다. 그저 밤낮으로 전하의 가장 가까운 곁을 묵묵히 지킬 수 있는 어두운 그림자 같은 금군 대장의 외로운 자리 하나면 신에게는 차고 넘칠 만큼 온전히 좋가옵니다. 그것이 사냥꾼의 진심이었다. 사내에 너무도 완강하고도 굳건한 결연한 거절에 연화의 가여운 가슴 한 구석이 예리한 칼에 서늘하게 베인 듯 몹시 시큰거렸지만 그녀는 더 이상 억지로 그를 왕부에 무겁고 좁은 자리에 답답하게 묶어두려 헛되이 고집하지 않았다. 그가 끔찍한 얼굴에 흉터를 훈장처럼 달고 평생을 사풍산의 차가운 눈보라 속에서 얼마나 지독하게 살아왔는지 천하의 그 누구보다 뼈저리게 아주 잘 아는 그녀였기 때문이다. 백호는 야생의 숲을 자유롭게 누비던 거친 바람 같은 사내였고 좁고 답답한 궁궐의 내명부 법도에 억지로 얽매이는 순간 그 강인한 짐승의 날개가 처참하게 꺾여버릴 것임을 여왕은 직감했다. 그로부터 수년의 아주 평화로운 시간이 조용히 흐른 뒤에도 백호는 오직 무거운 검은 철갑을 두른 채 묵묵히 근정전 어좌의 짙은 그림자 속에 고스란히 머물며 연화의 등 뒤를 철통같이 완벽하게 호위했다. 조정의 늙은 대신들은 출신이 천한 흉터, 난 무관이 여왕의 가장 가까운 지근거리에 머무는 것을 두고 종종 수군거렸으나 연화의 서슬 퍼런 단호한 눈빛 앞에서는 감히 입 밖으로 불만을 전혀 꺼내지 못했다. 두 사람 사이에는 그 어떤 화려한 혼인 서약이나 고귀한 비단 당해 따위는 전혀 필요하지 않을 만큼 견고하고 절대적인 믿음의 장벽이 있었다. 하얀 첫눈이 펑펑 쏟아지던 매섭게 추운 늦은 겨울밤이었다. 하루 종일 산더미 같은 복잡한 정무에 시달리던 연화는 밤이 깊어지자 화려하고 무거운 붉은 골룡포를 미련 없이 훌훌 벗어 던졌다. 그녀는 얇고 수수한 평상복 차림으로 낡은 짐승 가죽 망토 하나만을 대충 걸친 채 아무도 몰래 궁궐 가장 깊고 외진 곳에 자리한 금군 대장의 소박한 거처로 아주 조용히 발걸음을 옮겼다. 그곳은 화려한 단청 대신 거친 나무 기둥과 투박한 짐승 가죽들이 여기저기 아무렇게나 널브러져 있는 영락없는 북방 사풍산의 낡고 어두운 사냥꾼 동굴을 완벽히 그대로 빼닮았다. 어두운 거처 안에는 타다 남은 붉은 화로의 불빛만이 스산하게 일렁이고 있었다. 백호는 무거운 철갑을 훌훌 벗어두고 얇은 채적 삼차림으로 화로 곁에 앉아 짐승뼈로 만든 예리한 단검을 묵묵히 숫돌에 갈고 있었다. 쓱쓱 규칙적인 숫돌 소리가 차가운 겨울 공기를 찢으며 아주 기묘한 안도감을 선사했다. 연화가 발소리를 완전히 죽이고 조심스럽게 다가가 그의 넓은 등 뒤에
낡은 망토를 덮어쓰고 조용히 쪼그려 앉자. 백호는 전혀 놀라지도 않은 채 숫돌질을 멈추고 퉁명스럽게 뇌까렸다. 지엄하신 여왕 폐하께서 이하밤에 이 누추하고 냄새나는 짐승의 소굴엔 어쩐 일이십니까? 그 시절 사풍산의 짐승처럼 투박하고 건조한 사내의 퉁명스러운 말투에 연화는 소리 없이 빙그레 웃으며 붉은 불을 쬐었다. 밖에서 아무리 찬란하고 무거운 은빛 갑옷과 붉은 골룡포를 입고 수만 대군을 당당히 호령할지라도 화로의 온기와 피냄새가 섞인 이 사내의 넓은 등 뒤에 웅크려 숨어 있을 때만큼 그녀의 얼어붙은 심장이 따뜻하고 평온해지는 순간은 단연코 결코 없었다. 연화는 백호의 거친 상처 투성이 손등 위로 자신의 가녀린 손을 아주 살포시 포개어 얹었다. 차가운 쇳덩이만 쥐고 만지던 사냥꾼의 굳은 살 박인 투박한 손바닥이 그녀의 부드러운 온기에 흠칫 놀라 굳어졌다. 지독한 도끼가 퍼져 죽어가는 불쌍한 시체에게 억지로 피 뚝뚝 떨어지는 짐승에 비린 내장을 먹이던 그 무자비한 사냥꾼은 대체 어디 가고 이제는 이토록 쓸데없이 겁이 많아지셨소. 연화가 장난스럽게 귓가에 속삭이자 백호는 참으로 어이가 없다는 듯 피식 실소를 터뜨렸다. 천하의 옥좌를 손에 쥐고도 여전히 밤마다 역겨운 짐승 냄새를 맡아야만 간신히 잠에 드는 기이하고 독한 별종 같은 여왕 폐하를 곁에서 모시느라 이 천한 사냥꾼도 몹시 고단할 따름이지요. 백호는 마주 잡은 연화의 손을 자신의 거칠고 깊은 흉터가 파인 뺨으로 천천히 끌어당기며 낮게 으르렁거리듯 대꾸했다. 모든 굴레와 화려한 옥좌의 거대한 무게를 잠시 내려놓은 이 어두운 화로 곁에서만큼은 그들은 지엄한 군주와 신하가 아니라 눈보라치는 사풍산에서 서로의 썩은 생명줄을 쥐고 처절하게 버텼던 한 쌍의 외로운 짐승일 뿐이었다. 연화는 가만히 두 눈을 감고 백호의 단단한 어깨에 머리를 살며시 기대었다. 평생을 권력의 잔혹한 암투와 배신 속에서 핏빛으로 살아온 불사조의 날개는 오직 가장 천하고 험악한 흉터를 가진 이 짐승의 둥지 안에서만 비로소 영원한 안식과 따뜻한 구원을 온전히 얻을 수 있었다. 창밖으로는 북방의 혹한을 닮은 맑은 눈보라가 끝없이 흩날리고 있었다. 거대한 궁궐의 밤은 고요히 깊어가고 두 사람이 조용히 서로의 체온을 나누며 바라보는 화로의 붉은 불꽃은 과거 눈보라치던 낭떠러지 동굴에서 그들을 무사히 살려냈던 그 절박하고 뜨거운 생명의 불씨와 완벽하게 꼭 닮아 있었다. 세상을 호령하는 여왕의 옥새보다 사냥꾼의 낡은 단검이 더욱 무겁게 심장에 박힌 몹시 기이한 사랑. 가장 비천한 짐승의 피와 가장 고귀한 제왕의 눈물이 잔혹하게 뒤엉켜 처절하게 피워낸 이 억세고 찬란한 인연의 꽃은 수백 년이 지나도록 조선에 숨겨진 역사 뒤편에서 가장 짙고 붉은 흉터로 영원히 잊히지 않고 아스라이 맴돌터였다.